ติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี สาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้อากาศบรรยากาศก็หนาวปอสมควร บ่ฮ้อนเกินไป และก็บ่หนาวเกินไป ก็คือหื้อธรรมากาศน่ะ เย็นสบายในต๋อนเจ๊า ญาติโยมตื่นขึ้นมาเจ๊าๆ ได้ยินเสียงนกเสียงก๋าไก่ขัน มันเป๋นธรรมชาติของคนเฮา ได้อยู่กับธรรมะ อยู่กับธรรมชาติ ดังตี้สำนักปฏิบัติธรรม วัดพระบาทอุดม ณ บ่อสาวา ญาติโยม นกเขาเน่อ ตื่นตั้งแต่เจ๊า มันมาเกาะใก้กับลานตี้เฮาจะเอาข้าวไปอ่อย ข้าวสาร ข้าวสารไปอ่อย ปออ่อยข้าวสักกำประมาณสัก 7 โมงเนี่ย ญาติโยม มันก็จะพลูบินลงมา ลายดินลายทรายประมาณ 50-60 ตั๋ว มันบ่ไปไหนเนาะ มันอยู่ใก้ๆ เนี่ย มันว่ามันปลอดภัย แล้วพร้อมกั๋นนั้นก็มีนกเอี้ยง นกเอี้ยงก็ซอนมา นกเอี้ยงดำ นกเอี้ยงนี่มักจะชอบกิ๋นข้าวสุก ข้าวสุกคือข้าวเย็นเก่า จากนกเอี้ยงก็เป๋นนกจอกน้อย จากนกจอกน้อยก็มีจ่อนสองสามตั๋ว ก็มากิ๋นรวมกั๋น แล้วก็มีนกกำปูด นกกำปูดนี่มันก็เซาะกิ๋นของมันคนเดียว อูด อูด อูดเนี่ย ต๋ามใก้ๆ หิมๆ นกกำปูดนี่มันจั่งไปเซาะลักกิ๋นไข่เปิ้น ไข่นกเขาพ่อง ไข่นกเอี้ยงพ่อง เป๋นหัวขโมยตี้ดี นกกำปูดเนี่ย ก็มีสักสองสามตั๋ว พร้อมกั๋นนั้นก็มีนกกาเหว่า นกกาเหว่าก็ฮ้องตังเมื่อเจ๊าเมื่อแลง สิ่งตังหลายตังปวง สรรพสัตว์ตังหลายเนี่ย ญาติโยม มันอยู่ร่วมโลกเฮา เป๋นธรรมชาติ เป๋นก๋านอยู่ทำหื้อธรรมชาติเนี่ย มีความอบอุ่น แล้วก็มีความม่วน ความเย็นอกเย็นใจ๋ นี่วัดวาอาราม เป๋นตี้อยู่ตี้อาศัยของสรรพสัตว์ตังหลาย ญาติโยม โดยเฉพาะอย่างยิ่ง วัดตี้มันเป๋นป่าเป๋นเขา ลำเนาไพรอยู่ตี้ลึกๆ เดิกๆ เนี่ย มันจะมีสรรพสัตว์ ทั้งเก้ง ทั้งกวาง ทั้งงู งูปิ๊ด งูเห่า งูหลาม งูเหลิมเนี่ยมี ญาติโยม แต่มันเปิ้นบ่ได้ไปทำร้ายมัน เพราะว่าสรรพสัตว์ตังหลายน่ะเป๋นเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บ เปื้อนต๋ายเดียวกั๋น เปิ้นจึงบัญญัติศีลห้าไว้ หื้อเฮาอยู่ร่วมกั๋นกับสรรพสัตว์ว่า ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ คือเฮาและต้านตังหลาย คือเว้นจากก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนซึ่งกั๋นและกั๋น บ่ว่าสัตว์เล็กสัตว์น้อย สัตว์ตี้มีชีวิตหน่ออินทรีย์ รวมมาเถิงสัตว์ประเสริฐคือคนเฮาเป๋นสัตว์ใหญ่ เปิ้นว่าคนเนี่ยฉลาดกว่าสัตว์ตังหลาย รอบรู้ในทุกสิ่งทุกอย่าง และไปนิพพานได้ คือความสงบเย็นได้ก็มนุษย์คนเฮาเนี่ย แต่สัตว์เดรัจฉานตังหลายมันแค่ไปเถิงสวรรค์ ไปเถิงสวรรค์ ไปเถิงตี้สุขสงบเย็นได้เช่นเดียวกั๋น แต่บ่เถิงนิพพานน่ะ ญาติโยมนะ และก็อยู่ร่วมกั๋น เปิ้นก็บัญญัติศีลข้อสองแหม ญาติโยม ศีลข้อสองเนี่ย บ่หื้อลักเล็กขโมยน้อย หยิบฉวยของกั๋นและกั๋น อยู่กั๋นอย่างไว้เนื้อเจื้อใจ๋ ญาติโยมนะ ไว้เนื้อเจื้อใจ๋ นี่ก็คือของใผของมัน มีกรรมสิทธิ์นะ บ่หื้อโลภ บ่หื้ออำ บ่หื้อเบือด บ่หื้อบัง จะหื้อสังคมเฮาอยู่โดยความเป๋นปกติสุข อันนี้ศีลข้อตี้สาม บัญญัติไว้ อทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ ปึงเว้นถือเอาสิ่งของตี้เจ้าของบ่ได้ให้ โดยอาก๋านขโมยหยิบฉวยของบุคคลอื่น สังคมบ้าน สังคมเมือง สังคมทั่วไปเดือดร้อนเถิงประเทศชาติบ้านเมืองก็เพราะว่า โลภอำเบียดบัง คดโกงซึ่งกั๋นและกั๋นเนี่ย วิ่งราว วิ่งราว ฉ้อฉล เอาของอื่นมาเป๋นของตนเนี่ย พระพุทธเจ้าก็ว่าสังคมสุข สังคมโลกจะอยู่ได้ความเป๋นปกติสุข ก็จะไปเบียดเบียน ลักเล็กขโมยน้อย โลภอำของคนอื่น นี่ศีลข้อตี้สอง ข้อตี้สาม เปิ้นบัญญัติศีลไว้ข้อตี้สามนั้นก็คือ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ ปึงเว้นจากก๋านตี้บ่ละเมิดของรักของชอบใจ๋ของคนอื่นเขา เป๋นผู้อยู่เป๋นครอบเป๋นครัว บ่หื้อนอกอกนอกใจ๋ตี้รักสามีเมียแปงของตนเองเนี่ย อันนี้ก็เป๋นบ่อเกิดแห่งความเดือดร้อน ญาติโยม นี่เฮาได้ฟังข่าว ได้ดูโทรทัศน์ ได้อ่านหนังสือพิมพ์ ฟังข่าววิทยุ โอ้ ฆ่าฟันบั่นแตงกั๋น บุกหูตี๋ต๋ากั๋น ระหวาดระแวงซึ่งกั๋นและกั๋นเนี่ย ญาติโยม เนี่ย มนุษย์คนเฮานี่เกิดมามันยาก มันลำบาก กว่าจะเป๋นคนเป๋นมนุษย์เนี่ย ญาติโยม เฮาก็เอาจิตใจ๋ไปเป๋นสัตว์เหียนะ จิตใจ๋ไปเป๋นสัตว์เดรัจฉาน ทะเลาะวิวาท ข่มเหงกระเด็งร้ายกั๋น อย่างเฮาทราบข่าวว่ามีตำรวจ ตชด. ไปทำงานภาคใต้ ตี้จังหวัดนครปฐม ปิ๊กมาเนี่ย ญาติโยม เอาปืนมายิงเมียของตนเอง แฟนของตนเอง ซึ่งเป๋นครูนะ อายุยังหนุ่มยังน้อย หวาดระแวงหาว่ามีจู๊ มีคบชายอื่นเนี่ย หวาดระแวง เอาปืนมายิง แล้วก็มายิงตั๋วเก่า ยิงตั๋วเก่าต๋าย มันเสีย ทุกสิ่งทุกอย่างหมดสภาพของความเป๋นมนุษย์ เป๋นคนตี้เป๋นบุคคลตี้ฉลาด บ่นึกเถิงป้อแม่ของตนเองตี้ได้ชุบ ได้เลี้ยง ได้ส่ง ได้ฮ่ำ ได้เฮียน ได้ศึกษา เรียกว่ากำกึ๊ดกีดก๊อมญาติโยม อันเนี้ยคือขาดหลักธรรม ขาดหลักธรรม ขาดตี้ปรึกษาหลักธรรมะ ตัดปัญหาแบบสั้นๆ บ่กึ๊ดยาว บ่กึ๊ดยาว บ่มีขันติความอดทน ทำอะหยังไปก็ทำด้วยตัดสินใจ๋ด้วยตนเองเนี่ย ญาติโยมนะ เฮาเป๋นจาวพุทธ นับถือพระพุทธศาสนา สิ่งใดตี้จะเกิดขึ้นนั้น มันมีเหตุ มีปัจจัย มีปม มีดัน มีเงื่อน มีงำ พระพุทธเจ้าสอนหื้อเฮาแก้ไขตี้ต้นเหตุ บ่ใจ้แก้ไขตี้ป๋ายเหตุนะ ต้นเหตุก็คือสมุทัย เป๋นเหตุหื้อทุกข์เกิด ทุกข์คือตั๋วปัญหานี่ ญาติโยม คือแก้ไขตี้ต้นเหตุว่ามันเกิดมาจากอะหยัง ถ้าอู้จ๋าบ่เข้ากั๋นก็ตกลงปลงใจ๋ อย่าไปทะเลาะเบาะแว้ง อย่าไปมีอหังการมะมังการทิฏฐิเข้าตนเองว่า เอาตนเองว่า อะหยังก็เอาตนเองว่านี่ ญาติโยม นี่สำคัญ คือบ่ได้มองโลกในแง่ดี ถ้ามองโลกในแง่ดี เฮาก็จะมีความสุขอยู่โลกนี้ได้อย่างสบาย อันนี้ครอบครัวเน่อ มันเป๋นตุ๊กข์เป๋นร้อน มีปัญหาตึงวันนี้ เพราะเฮากิเลส มีโลภ มีโกรธ มีหลงนักล้ำไป บ่เข้าวัดเข้าวา บ่นำพาชีวิต หื้อได้ไปประพฤติปฏิบัติ บ่ได้เอาคนอื่น มองตี้มันตุ๊กข์มันยากกว่า ลำบากกว่าเฮานี่แหมนัก ญาติโยมเน่อ แหมนัก เพราะฉะนั้นก็เฮาก็ต้องอยู่ด้วยเมตตาธรรม อยู่ด้วยความรัก อยู่ด้วยความผูกพัน นี่เป๋นสิ่งสำคัญ นี่ศีลข้อตี้สาม ละเมิดของรักของชอบใจ๋ กึ๊ดผิดอกผิดใจ๋ กึ๊ดออกไปจากผัวรักเมียแปงของตนเองเนี่ย มันผิดศีลข้อสาม ข้อตี้สี่ ศีลธรรม ตี้เฮาศีลห้าเนี่ยก็คือรักษาสบปาก บ่เป๋นคนพูดเท็จ บ่เป๋นคนพูดส่อเสียด บ่เป๋นคนพูดกำหยาบ บ่เป๋นคนตี้พูดเพ้อเจ้อเหลวไหลไร้สาระ พระพุทธเจ้าบัญญัติศีลข้อตี้สี่เนี่ย เปื้อหื้อสร้างความมั่นคง สัจจะ มีความสัตย์ซื่อต่อกั๋น คนเฮาถ้าบ่สัตย์ซื่อต่อกั๋น มีจิตใจ๋บิดพลิ้ว ลับก้านบังใบ ตังหน้าก็ว่าอย่าง ตังหลังก็ว่าอย่างนี่ โอ้ บ่ได้ความ ญาติโยมนะ อันนี้ก็คือจะต้องรักษาสบปากของตนเอง อย่าไปพูดตี้มันเป๋นความจริง หาสาระประโยชน์บ่ได้ พระองค์จึงบัญญัติศีลข้อตี้สี่ไว้ว่า มุสาวาทา เวระมณี สิกขาปะทัง สมาธิยามิ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นความจริง ญาติโยม ถ้าเฮาได้ไปปะไปสลนกับคนอู้ตี้บ่เป๋นความจริง หื้ออยู่ห่างๆ เพราะคนนั้นบ่ดีละ ส่อเสียดบ่ดี ส่อเสียดคนอื่น เป๋นคนตี้บ่ดี โบราณเปิ้นก็บอกว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลานี่หื้อไก๋ อย่าไปคลุกคลี ญาติโยม อย่าไปอู้สนทนาเอาสนุกสนาน บางคนมันอู้ไปสนุกสนาน บ่นึกเถิงสภาพตี้เกิดความเสียหายแก่บุคคลอื่น แก่ครอบครัว แก่สังคม แก่วัดวาอาราม อู้ไปด้วยความสนุกสนานเนี่ย เป๋นก๋านพูดเท็จ บางทีปั้นน้ำเป๋นตั๋ว สิ่งตี้มีบ่ฮู้ บ่มีก็บ่ฮู้เนี่ย ญาติโยม เออนอปอกำไปโตยเปิ้นนี่ก็ เฮาเป๋นคนฉลาด เป๋นคนฮู้ เอาหลักธรรมไปประพฤติปฏิบัติ เนี่ย พระพุทธเจ้าหื้อเว้นจากก๋านพูดเท็จ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ นี่เป๋นข้อตี้สี่ เปื้อหื้อสงบสุขสังคมในโลกอยู่ได้ปัจจุบัน ศีลข้อตี้ห้า สุราเมรยะมัชชะปะมาทัฏฐา เวระมะณี สิกขาปะทัง สมาธิยามิ ศีลข้อตี้ห้าเนี่ย พึงเว้นจากก๋านเสพสุรายาเมา อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท ยุกยา ยาบง ยาบ้า ยาอี ยาเค รวมอยู่นี่หมดอะ ญาติโยม รวมอยู่ตี้ข้อห้า พึงเว้นจากก๋านเสพของมึนเมาหื้อโต้ษหื้อต๋า ญาติโยมได้ฟังข่าวแล้ว โอ้ สลดจิตใจ๋ในปัจจุบัน ไปตางไหนเนี่ยก็มีด่าน มีด่านเกิด เฮาไปตางเจียงใหม่นี่ก็สองด่าน ด่านตี้ชัยปราการนี่ก็ด่านบ้านอ่าย แล้วก็ไปเถิงเจียงดาวก็ด่านแก่งปันเต๊า ญาติโยม เตื้อรถจะฟั่งไปเนี่ย ทำเวลา โห รถเปิ้นเกิด เกิดเรื่องหยังก็ถามว่าเกิดหายาเสพติด ว่า เออ ก็แสดงว่าคนก๊าคนขาย ทำลายชาติเยาวชนของเฮานี่ยังมีอยู่ ญาติโยมเน่อ แต่ว่าอาตมาก็ได้เกยไป ได้เกยไปหลายประเทศ ญาติโยม ไปประเทศตี้มันเจริญอย่างประเทศอเมริกา ประเทศญี่ปุ่น ประเทศตี้เปิ้นเจริญน่ะ ญาติโยม อย่างประเทศจีนเนี่ย เปิ้นปัจจุบันเนี่ย ด่านตรวจคน ด่านต่างๆ ตี้รถสัญจรไปมาเนี่ย เปิ้นบ่มีละ เปิ้นใจ๊กฎหมายอย่างเคร่งครัด ญาติโยมนะ กฎหมาย ถ้าใผก๊า ใผขาย ใผเสพ เปิ้นจับ เปิ้นยับนี่ กฎหมายเคร่งครัด ยึดทรัพย์ ยึดหยังหมดนะ บางทีก็ประหารชีวิต เพราะทำลายชาติบ้านเมือง เนี่ย ญาติโยม ทำลายชาติบ้านเมือง เนี่ย เฮาไปต๋ามถนนหนตางต่างๆ เนี่ย โอ้ ถนนสะอาดสะอ้าน อย่างประเทศจีนนี่ก็เกยไปหลายครั้ง ก่อนๆ มาเปิ้นบ่พัฒนา บ่าเดี่ยวนี้เปิ้นพัฒนาหมด ถนนหนตางดี แต่ว่าจะเข้าเมืองเปิ้นน่ะ ญาติโยม บ่มีด่าน เปิ้นใจ๊ระบบก๋านถ่ายภาพ ก๋านถ่ายภาพรถจะเข้าจะออกเนี่ย เปิ้นถ่ายภาพปั๊บเป๊บ ปั๊บเป๊บ ปั๊บเป๊บ เช็คเอกซเรย์ไป เช็คเอกซเรย์ไปในตั๋ว บ่ใจ๊คนนะ ก็ทำหื้อประเทศชาติบ้านเมืองของเปิ้นเนี่ย ไปไหนคล่องแคล่วว่องไว บ่ต้องมีกรวย บ่ต้องมีด่าน บ่ต้องมีคนเปลือง ตี้มาอยู่ต๋ามถนนหนตาง เฮาสังเกตว่าตำรวจทหารเนี่ยอยู่เกิดถนนหนตาง ก็แสดงว่าประเทศเฮาเนี่ยยังบ่เจริญเตื้อ ญาติโยมนะ ประเทศญี่ปุ่นเนี่ย โอ้ ประเทศเปิ้นสะอาดสะอ้าน เซาะหาตำรวจทหารนี่บ่มี แต่เปิ้นใจ๊ระบบคอมพิวเตอร์ คอมพิวเตอร์ดูถนนหนตาง และระบบแจ้งภัย แจ้งภัย ถ้าแจ้งภัยโทรศัพท์ไป 191 กา 199 กา อย่า 3 นาที 5 นาทีเนี่ยเปิ้นจะมาเถิงแล้ว เออ คือระบบอย่างอี้ ประเทศอเมริกาก็เหมือนกั๋น เปิ้นเจริญนะ ญาติโยมนะ ถ้ามีเหตุเพศภัยอันใดเกิดขึ้นเนี่ย เปิ้นเตรียมสแตนด์บายไว้ตลอดเวลา ต๋ามหนตางเนี่ย ก็มีสลามบก หรือว่าตำรวจทางบก ตำรวจตี้ดูแลถนนหนตาง ต๋ามไฮเวย์ ต๋ามต่างๆ ขี่รถฟั่งฟ้าวนี่บ่ได้ เปิ้นจ๋ำกัดขีดในโซนของโรงเรียนเนี่ย โซนของโรงเรียน โซนของชุมชนแออัดเนี่ย เปิ้นจะขี่รถแบบ คืออยู่ในลิมิต อยู่ในความ เรียกว่า 40 50 กา ถ้าออกไฮเวย์ ออกถนนหลวงนี่ ขี่จ๊าก็บ่ได้อำละ ญาติโยม เปิ้นบังคับหื้อขี่ต๋ามลิมิตเปิ้น 80 90 นะ อันนี้ได้ไปหัน ได้ไปฮู้ ได้ไปทราบ หันบ้านเปิ้น ประเทศชาติบ้านเมืองเปิ้นก้านกุ่งรุ่งเรืองเจริญ บ่มีด่านตี้จะตรวจค้นเรื่องของยาเสพติด เรื่องของมึนเมา อู้เถิงเหล้ากั๋น มาญาติโยมเนาะ เหล้าสุราเนี่ย เปิ้นบ่ไปเสียเวลากับสิ่งเหล่านั้น คือบ่ไปนั่งกั๋นห้อมล้อมตั้งแต่เจ๊าเถิงค่ำเถิงเย็น บ้านเฮานี่อะหยังก็ฉลอง ฉลอง ฉลองนะ มีงานศพงานซาก คนตี้จะก๋างเต็นท์ก๋างหยังทำความสะอาด ก๋างเต็นท์ก๋างหยังเอาละ เริ่มละ เริ่มละ แล้วช่วงงานศพแหม กิ๋นกั๋นตลอดเวลา ในโรงครัว ในห้องอาหารตี้จัดทำเลี้ยงแขกก็มีแต่เหล้าแต่สุรา บางศพบางงานนี่ โอ้ เสี้ยงเงินเป๋นหมื่น ญาติโยม หลายหมื่น ขวดก๋องทะลึบ ขวดเหล้า ขวดเบียร์ ขวดสะปะ ก็เฮาเสียไปโดยบ่ใจ้เหตุ อันนี้อยากจะหื้อเฮาและต้านตังหลาย ได้กึ๊ดพิจารณาเถิงศีลห้าข้อตี้ห้าเนี่ย เปิงเว้นจากเสพสุรายาเมาอันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท โทษของก๋านเสพสุราเนี่ยมันมีหกประก๋าน ดังเปิ้นผูกเป๋นกำกลอนสอนใจ๋ไว้ว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์สินของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก ปัญญาเขาหดหมดสิ้นเอ่ย เนี่ย มีโทษเถิงหกประก๋าน ญาติโยม โรคภัยไข้เจ็บ โรคตี้เกิดขึ้นจากพิษสุรานี่ โอ้ หนึ่ง โรคทอนซิลอักเสบ กิ๋นเข้า มันไปเผาลูกญาติโยม มันมีเมทิลแอลกอฮอล์เนี่ย แอลกอฮอล์เนี่ย ยิ่งเหล้าเถื่อน เหล้าตี้ผลิตเอง ทำเอง ต้มเองเนี่ย ดีกรีมันก็นัก แล้วก็บางตี้บางแห่งเปิ้นว่าจะหื้อดีกรีของเหล้ามันฉุน มันขื่น ดีกรีแฮงเนี่ย เอายาพิษเข้าใส่ว่ะ ญาติโยม นะ ยาพิษเข้าใส่ ตี้เขาเล่ากั๋นว่า บางทีเอาหญ้าคาเนี่ยไปจุ่มกำม็อกซม กำม็อกซนเนี่ย ยาฆ่าหญ้านี่นะ จุ่มแล้วเอาไปจุ่มตี้เหล้าดองเหล้าขาว โอ้ มันเละเวย มันเละเวย มันขื่นตวย คนเฮาก็บ่ฮู้ ตี้บ่ฮู้นี่เพราะมันมีอวิชชา สนุกสนาน กิ๋นไปเพลิดเพลิน โอ้ กั๋วมัน ร่างก๋ายเฮานี่อดรนทนได้ มีความต้านทานอยู่ เป๋นหยังเตื้อ ต๋อนตี้ร่างก๋ายเฮาอดรนทนบ่ได้นะครับ เป๋นตับ เป๋นปอด เป๋นทอนซิล เป๋นโรคกระเพาะ โอ้ ทุกข์ทนทรมาน ญาติโยมเน่อ ทุกข์ทนทรมาน บางคนกิ๋นเหล้าติดเหล้าเป๋นลิซึม นะ ลิซึมหมายความว่า ถ้าบ่ได้กิ๋นเนี่ย มันส้มปาก มันส้มปาก มันมีหยังขาดขึ้นมา จะต้องจึ้มอยู่ตลอดเวลา เรียกว่า มตลว เมาตลอดวัน ซ้อมตั๋วเองตั๋วเก่า นะ บางทีซ้อมตั๋วเก่า ยุบ ยุบเป๋นตี้ เป๋นตี้ บางทีสุมาเต๊อะ หมาเลียปากก็ยังบ่ฮู้เตื้อ ยุบเป๋นตี้ เป๋นตี้ โอ้ สภาพของความเป๋นมนุษย์เป๋นคนหมดไป ญาติโยมเน่อ เป๋นตี้น่าสังเวชเวทนา ต่อคนตี้ติดสุรายาเมา แต่นั่นแหละญาติโยม คนเฮาถ้าหลงเหียอย่าง หลงกับสิ่งเหล่านั้น ใผห้ามตึงบ่ฟัง บางทีก็อวดต๋นอวดตั๋วนะ อยากจะโชว์ตั๋วเองว่า เป๋นผู้ตี้มีความสามารถตี้จะดื่มจะกิ๋น อวดโชว์คนอื่น เนี่ย อย่างคนตี้ไปกระทำชำเรา ไปเต็กไปเม็กเปิ้น เยาวชนเนี่ย สุดท้ายสรุปแล้วก็เรื่องเหล้า เรื่องเหล้า เรื่องยาเนี่ย หาว่าเมาบ่ฮู้ กว่าจะฮู้ตั๋วก็อยู่ในคอกปะ กว่าจะฮู้คิงน้ำปิงปอแห้ง ญาติโยมนะ อันนี้ก็เรื่องของศีลห้า ศีลห้านี่เฮาฮับจากตุ๊เจ้าไปก็พึงประพฤติปฏิบัติ เป๋นศีลประจ๋ำมนุษย์คนเฮาทุกคนตี้จะพึงประพฤติปฏิบัติ ถึงแม้ว่าบ่ได้ฮับจากตุ๊เจ้าพระสงฆ์ บ่มีก๋านมีงาน เฮาก็ปฏิบัติด้วยตนเอง ตื่นขึ้นมาก็พึงเว้นจากก๋านฆ่าสัตว์ตัดจีวิต เบียดเบียนสัตว์เล็กสัตว์น้อย มีเมตตาธรรม ข้อสองก็พึงเว้นจากก๋านกึ๊ดโลภอำของคนอื่น ข้อสามกึ๊ดเว้นจากก๋านบ่านอกอกนอกใจ๋ตี้ฮักสามีเมียแปงของตนเอง ข้อสี่พึงเว้นจากก๋านพูดเท็จนะ พูดตี้บ่เป๋นสัปปะระวาจา อู้กำจริงออกมานี่คนเฮา ความจริงเป๋นสิ่งตี้ไม่ต๋าย เออ ถ้าอู้ปดมดเท็จละ เสียเครดิต คนบ่ใค่เจื้อถือละ ข้อตี้ห้าก็พึงเว้นจากเสพสิ่งเสพติดหื้อโต้ษ สุรายาเมา ยาอี ยาบ้า กัญชา ทุกสิ่งทุกอย่างตี้มันเป๋นพิษเป๋นภัยต่อร่างกาย ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักษาพังถิ่น ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครข่มขี สละเลือดทุกหยาดเป็นชาติทะเล เพื่อประเทศชาติไทยประเวณีชัยชโย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น เจิญมาปกปักฮักษา ป้อแม่ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ผู้ฮับฟังรายก๋านทุกคนทุกท่าน หื้อกู้คนมีความสุขก๋าย สุขใจ๋ สุขก๋ายนั้น หื้อผาศจากโรคภัยไข้เจ็บอันร้ายแรง สุขใจ๋นั้นหื้อผาศจากความโลภ ความโกรธ ความหลง ความอิจฉาริษยา อาฆาตพยาบาทซึ่งกั๋นและกั๋น ขอความสุขอันสมบูรณ์นี้จงบังเกิดมีกับต้านผู้ฟังทุกท่านนานแสนนานเถิด ก่อนตี้จะได้นำรายก๋านมาเสนอหื้อปี้น้องลูกหลานเหลนตังหลายฟัง จะได้นำไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสังคม ก๋านเดินต้าเดินตางต่อไปเน่อ เกียมตั๋วเน่อ ไหว้พระโตยตุ๊ลุง อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่านะ มาเสนอหื้อฟัง เพราะว่ามันเป๋นกำสั่งกำสอนไปในตั๋ว โบราณเปิ้นว่า ของบ่กิ๋น ฮู้เน่า ของบ่เล่า ฮู้ลืม คือหมายความว่า อันใดตี้เฮามีไว้ แล้วเฮาบ่กิ๋นบ่ใจ๊มัน มันฮู้เล่า ฮู้เน่า ฮู้ลุ ฮู้เสียไป เพราะฉะนั้น มีอันใดก็ใจ๊อันนั้นไปเหียก่อน อย่าฟั่งซื้ออันใหม่เตื้อ ใจ๊ได้ก็ใจ๊ไปเหียก่อน ซ่อมได้ก็ซ่อมไปเหียก่อน ฟั่งใจ๋ฮ้อนเตื้อ บางทีเฮาอาจจะได้ของแปงล้ำไป ถ้าเฮาไปฟั่งซื้อ ถ้าเฮาพยายามอยู่หั้นไปเรื่อยๆ เฮาจะได้ของตี้มันถูก และของดีตวย เตื้อเฮาซื้อมาวันนี้ โอ้ วันพูกเปิ้นเสนอขายละ เออ บ่ได้สักกำ แม้แถมอย่างนึ่ง ปี้น้องกั๋นหมั่นไปหากั๋นบ่อยๆ ถ้าบ่บ่อยเข้าบ่อยเข้า มันจึงลืมกั๋นไป ดังตี้รัฐบาลเปิ้นประกาศว่า วันติ๊ดขอหื้อเป๋นวันครอบครัว อยู่กับกั๋นตึงลูกตึงผัวตึงเมียตึงป้อตึงแม่ มีอันใดก็สู้จู้กั๋นกิ๋น ปึกษาหารือกั๋น อู้กั๋นโล่งส่งกั๋นปอ คนเฮานี่บ่ใจ้เหมือนกับนกกับหนู เพราะว่าคนอู้กั๋นได้ จะได้หื้อฮู้จักกั๋น จะได้เอาอุปนิสัยของป้อของแม่เข้าสู่กับลูกกับเต้า ถ้าบ่ปึกษาหารือกั๋นบ่อย จั้งลืมกั๋นไป บ่ไปมาหาสู่กั๋น จั้งลืมกั๋นไป เปื้อนฝูงฮักกั๋นแปงกั๋น บ่ไปมาหาสู่กั๋นบ่อย ก็ลืมกั๋นไปเหีย จึงเรียกว่าของบ่กิ๋น เอาละไว้มันจะเน่าไปเหีย เสียเวลา เสียประโยชน์ หนังสือหนังหา สวดมนต์ก็ฮ้อง กู้อย่างกู้อย่าง ถ้าเอาละไว้ ท่องมันไว้แล้วบ่เล่าทำไม บ่อ่านทำไม มันจั้งลืม เมื่อลืมกั๋นแล้วก็ตี๋ตั๋วออกห่างกั๋นไปกั๋นไป หมู่นี้เป๋นต้น อันนี้เปิ้นฮ้องกั๋นว่าบ่กิ๋นฮู้เน่า บ่เล่าฮู้ลืม ธรรมะกำสั่งกำสอนก็อย่างเดียวกั๋น ฟังไปอยู่เรื่อยๆ มันจะเกิดความเข้าใจ๋ขึ้น เมื่อความเข้าใจ๋เกิดขึ้นแล้ว มันจะดีขึ้น อู้ก็ง่าย ว่าก็ง่าย มันเกยชินกั๋นไปอย่าง จะสังเกตว่าคนตี้บ่เข้าวัดเข้าวา คนตี้บ่สนใจ๋ในศีลในธรรม มันห่างไปติ๊กๆ อะ ห่างวัดห่างวายังบ่ปอตั๋ว ห่างกับปี้กับน้องแถม อันนี้นำมาเสนอปี้น้องตังหลาย ของบ่กิ๋นฮู้เน่า ของบ่เล่าฮู้ลืม นอกจากนั้นตุ๊ลุงยังมีกำธรรมะแบบใหม่ๆ มาเสนอหื้อปี้น้องตังหลายพิจารณา แล้วจะไปกึ๊ดเน่อ จะไปกึ๊ดว่าว่าหื้อใผนะ เอามาเสนอ เอามาเสนอหื้อฟัง แล้วพิจารณาไปต๋ามนั้น เพราะมันเป๋นหน้าตี้ของตุ๊ลุงอยู่แล้ว ตี้จะได้อู้ได้จ๋าได้ปาก มันเป๋นหน้าตี้ของเฮา แล้วก็เสนอไปแล้ว คนจ๋ำนวนนัก ตี้ฟังแล้วยังบอกหื้อต่อๆ กั๋นไปแถมว่า 6 โมงเถิง 7 โมงเน่อ ฟังตุ๊ลุง FM 90.75 ฟังเต๊อะ เปิ้นจะประกาศธรรมะธัมโม เปิ้นยังประกาศกั๋นไปแถม ยังมีสถานีวิทยุแถมสามตี้ ถ่ายทอดหื้อปี้น้องตังหลายฟัง ดังไปแผวสมุทรสาครปู้น เมืองลี้ปู้น เมืองเถินปู้น จังหวัดลำปาง แม่ทะ เกยมาโทรมา แล้วก็แม่เมาะก็มี ตี้เกาะคานี่ก็มี เมืองลี้ก็มี เปิ้นได้ฟังกั๋น ฮู้สึกดีใจ๋ ตี้สถานีวิทยุต่างๆ เปิ้นถ่ายทอด หื้อจาวบ้านจาวเมืองได้ฟังเป๋นจ๋ำนวนมาก วันนี้จะเอากำว่า เหตุตี้ทำหื้ออายุสั้นนั้น มีอยู่ห้าอย่าง ใผก็ใค่หื้อมีอายุมั่นยืนยาว หิมาก๊าขึ้น มีโจคมีลาภ แต่เหตุตี้ทำหื้ออายุสั้นนั้น มีอยู่ห้าอย่าง เป๋นภาษาบาลีล้วนๆ อนายุสสกกถาเนี่ย นึ่ง อสัปปายะกาลี นี่เป๋นคาถาบาลีนะ บ่ใจ้แต่งเอามานะ ข้อนึ่ง อสัปปายะกาลี แปลว่า ไม่ทำความสบายแก่ตนเอง อันนี้เป๋นเหตุตี้อายุสั้น ฟังไปเน่อ ฟังไปเรื่อยๆ เน่อ นึ่ง ไม่ทำความสบายแก่ตนเอง สอง ไม่รู้จักประมาณในสิ่งที่สบาย สาม บริโภคสิ่งที่ย่อยยาก สี่ สัญจรไปในกาลอันไม่สมควร ห้า ไม่ประพฤติเหมือนพรหม ห้าอย่างเนี่ยปาหื้ออายุสั้น ตุ๊ลุงจะลืมถามกำเน่อ ใผจ๋ำได้ก็กำเดียวจะตอบตุ๊ลุงมาเน่อ นึ่ง ไม่ทำความสบายแก่ตนเอง สอง ไม่รู้จักประมาณในการ ประมาณในสิ่งที่สบาย สาม บริโภคสิ่งที่ย่อยยาก ห้า สัญจรไปในกาลอันไม่สมควร สี่นะ ห้า ไม่ประพฤติเหมือนพรหม ห้าอย่างเนี่ย เป๋นเหตุหื้อคนเฮาอายุสั้น ตุ๊ลุงจะได้ขอเมตต๋าเวลาอธิบายหื้อฟัง แล้วช่วงนี้ฟังโทรศัพท์มาเตื้อเน่อ เพราะว่าเปิ้นอัดเทปเอาไว้ จะได้เอาเผยแพร่แถมวันหน้าวันต๋า ถ้าโทรศัพท์มามันจะสูนกั๋นไป ขอเมตต๋าเน่อ จะอธิบายว่าข้อนึ่ง อสัปปายะการีนั้น แปลว่าไม่ทำความสบายแก่ตนเอง หมายความว่าจั่งใด หมายความว่าอย่างใด ไม่ทำความสบายแก่ตนเองนั้นคือไปทรมานสังขารร่างกายหื้อตั๋วนักล้ำไป หลับเดิ็ก เวลานอนบ่นอน แอ่ว เวลากิ๋นบ่กิ๋น ไปกิ๋นเวลาบ่กิ๋นปู๊น อันนั้นคือบ่ทำความสบายหื้อแก่ร่างกาย คือเอาใจ๋ตั๋วเองว่าบังคับร่างกาย เมื่อคืนเป๋นนกจันทร์ เมื่อวันเป๋นนกเก๊า เมื่อวันเปิ้นเซาะว่าหากิ๋นกั๋น บ่เซาะสักกำ เอาไปนอนเหีย เมื่อคืนปู๊นออกเซาะว่าหากิ๋น เซาะลักเซาะจกเปิ้น อันนี้เป๋นเหตุหื้ออายุสั้น ถ้าเปิ้นปะเข้าใส่ก็โดนอะ ทรัพย์สมบัติใผก็ห่วงก็แหน ต๋อนบ่โดนยิงโดนฆ่าก็เจื้อใดเจื้อนึ่ง คือบ่ทำความสบายแก่ตนเอง คือทางร่างกายนะ เวลาเมื่อวันเปิ้นเอาไปเยียะก๋าน เมื่อคืนไปนอนพักผ่อน อันนี้คือถูกต้อง คนตี้อายุสั้นน่ะก็คือคนตี้หากิ๋นเมื่อคืน บ่หากิ๋นเมื่อวัน สะปะสะเปื้อนน่ะ ขับรถขับลางกาหยังกาหยังเอี้ย ทรมานสังขารร่างกายของตนนักล้ำไป ก๋านตี้บำเพ็งภาวนา นั่งภาวนาวันค่ำคืนฮุ่ง อันนี้ก็จัดเข้าตี้นี่เหมือนกั๋น คือไปทรมานสังขารร่างกาย เพราะพระพุทธเจ้าโดนมาแล้ว ทำมาแล้ว 49 วัน นั่งภาวนาอยู่ เกือบจะหมดจีวิตจีวาแล้ว พระพุทธเจ้าหันโต้ษอันนั้น เปิ้นจึงหื้ออย่าไปทรมานสังขารร่างกาย ตี้เฮาหันละเอกละอ่อนเมื่อค่ำเมื่อคืนเนี่ย เมื่อวานหายแซบ เมื่อคืนนู่นรถเครื่องเหตุการณ์แอ่วขึ้นล่องขึ้นล่อง อันเนี้ย ถ้าไปโดนหั้นโดนนี่ก็อายุสั้น อายุบ่ยืน อันนี้เป๋นเหตุตี้นึ่ง คือทรมานสังขารร่างกายล้ำไป ในนี้เปิ้นบอกว่าไม่ทำความสบายให้แก่ตนเอง พยายามฝืนธรรมชาติ อันนี้เป๋นข้อนึ่งเน่อ อธิบายไปแล้ว ข้อตี้สอง ไม่รู้จักประมาณในสิ่งที่สบาย บ่ฮู้จักประมาณในสิ่งที่สบาย เสี่ยงต่อจีวิต ขึ้นหน้าผา ขึ้นต้นไม้ ผาดโผน โดดร่ม โดดหยังหมู่เนี้ย อันตราย บางทีอายุยังบ่เถิงก๋ำหนดเตื้อ ขี่รถเครื่องโวย เปิ้นเอาไว้ใจ๊ก๋านใจ๊งาน เอามาแข่งกั๋น เต๋มถนนดังโบ้โบ้บ้าบ้า คนตี้อยู่ใก้ถนนก็บ่ได้หลับ ตั๋วเองก็บ่ได้หลับได้นอน บางทีก็ไปจนกั๋น จนเสาไฟฟ้าพ่อง หรือบ่อย่างอั้นก็บ่ฮู้จักประมาณในสิ่งตี้สบาย สิ่งตี้ควรจะสบายบ่ฮู้จักประมาณ กิ๋นนัก ใจ๊นัก หมู่นี้เป๋นต้น ทำหื้อคนเฮาอายุสั้น ใค่อายุมั่นยืนยาวก็พยายามทำต๋ามธรรมชาติ ธรรมชาติเปิ้นสร้างไว้ มีเมื่อวัน มีเมื่อคืน อะหยังหมู่นี้เป๋นต้น อันนี้เป๋นข้อตี้สอง อู้ไปอู้ไปปอจะ 6 โมงเกิ่งแล้ว สาม บริโภคสิ่งตี้ย่อยยาก กระเพาะมันย่อยยาก กิ๋นของตี้มันย่อยยาก ของแข็ง ของฮ้อน ของเผ็ด ของเก็ม หมู่นี้กระเพาะมันบ่ฮับแล้ว ต๋ายกับกิ๋นก็มีจ๊าดนักละ อายุสั้น ของดิบของแดงหมู่นี้เป๋นต้น กิ๋นนักล้ำไป ย่อยยาก กระเพาะมันย่อยยาก คือเอาใจ๋เฮาเองว่ามันลำตี้ปาก ก็กิ๋นเข้าไป มันเดือดร้อนกระเพาะ จั้งเสียบต๊องเจ็บต๊องหมู่นี้ เป๋นบิดเป๋นกิ้ว ต๋ายบ่เถิงก๋ำหนดกฎเก๋ณฑ์ กิ๋นของตี้มันย่อยยาก ตุ๊ลุงเกยไปนั่งอู้กับครูบาเจ้าทองคำ วัดสันป่าคอย เปิ้นว่าธรรมชาติมันเกิดมาอย่างใด เฮาบ่เยียะอย่างอั้น ไปฝืนมัน คนแต่ก่อนนี่อายุเถิง 100 เปิ้นว่าอั้น หลังจากพระพุทธเจ้านิพพานไปแล้ว 100 ปี๋ คนจะเหลือ 99 ปี๋ แถม 200 ปี๋ก็เหลือ 98 ปี๋ เหลือมาเตื้อน้อยเตื้อน้อย บ่าเดี่ยวนี้ศักราชล่วงเลยมา 2,500 กว่าปี๋มาแล้ว คนอายุสูงสุดตึก 75 ปี๋ เฉลี่ยไปต๋ามนั้น 75 ปี๋จึงจะต๋าย เพราะฉะนั้นคนใดอายุ 70 ป๋ายขึ้นไปละ เจ็บป่วยเถิงแก่กรรมก็บ่ต้องเสียอกเสียใจ๋ เพราะเถิงก๋ำหนด ต๋ำนานมาเล่ามาแล้ว เมื่อเกิดมาใหม่ๆ ธรรมชาติเปิ้นก็บ่หื้อเคี้ยว เพราะว่ากลัวละอ่อนไปเคี้ยว ไปกัดของกิ๋นแล้วกระเพาะมัน ไฟต๊องมันบ่แฮงเตื้อ ย่อยยาก พอขึ้นมาแหมสักน้อยสักน้อยก็มีเคี้ยวน้ำนมเกิดขึ้นมา ขบแฮงก็บ่ได้ ขบก้อยๆ หลังจากเคี้ยวน้ำนมออกมาบ่เมินก็เคี้ยวฟันแท้ออกมาแถม เพราะว่าคนเฮามันอายุนักขึ้นมาแล้ว เคี้ยวหยังเข้าไปกระเพาะมันย่อยได้ พอเฒ่าพอแก่มาเปิ้นก็ล่อนออกเตื้อซี่ เตื้อซี่ เตื้อซี่ เปื้อหื้อคนได้อายุไปเถิง 75 80 เอาเคี้ยวออกเหียก่อน บ่หื้อกิ๋นของแข็ง ธรรมชาติเปิ้นสร้างไว้อั้น กระเพาะมันจะย่อยยาก เอาเคี้ยวออกเหีย บ่าเดี่ยวนี้เอามันฝืนธรรมชาติ เคี้ยวล่อนไปแล้วใส่แต่ไม้เต็มปากเต็มปาก เคี้ยวของแข็งเข้าไป ทำหื้ออายุบ่ยืน แต่ก่อนนี้เปิ้นอายุเต็มตี้เต็มตาง เพราะธรรมชาติ ล่อนแล้วล่อนไป ของแข็งเคี้ยวบ่ได้ก็ออกเหีย เอาของอ่อนๆ เข้าไป อันนี้ข้อตี้สาม ลองฟังเต๊อะ บ่มีธรรมะศาสนาไหนจะมาสอนอย่างตี้เฮาว่านี่ มีตางพุทธศาสนาเดียวเนี่ย ตุ๊ลุงเลยนำเอามาเสนอ หื้อปี้น้องตังหลายฟัง เพลงนี้ฟังเมื่อใดก็ได้ ครู กู้สถานีเปิ้นนึ่งประกาศ แต่ธรรมะอย่างตี้ตุ๊ลุงนำมาเสนอนี่มันหายาก เพราะฉะนั้นก็หื้อพยายามหื้ออายุยืนหน้อย นึ่ง บ่ทำความสบายหื้อแก่ต๋น สอง บ่ฮู้จักประมาณในสิ่งตี้สบาย สาม กิ๋นอาหารตี้ย่อยยาก อันนี้เป๋นเหตุตี้อายุสั้นนะ ข้อตี้สี่ สัญจรไปมาในก๋านอันบ่สมควร ดังตี้เฮาอู้กั๋นละ สัญจรไปมาในเวลาบ่สมควร คือไปตี้ไหนมาตี้ไหน บ่ใจ้ก๋าน บ่ใจ้เวลา ขี่รถโวยลำไป ไปเมื่อค่ำเมื่อคืน แต่ก่อนมีสิงสารสัตว์มันนัก งูเลี้ยวเกี้ยวก๋อนกา เสือสิงห์กระทิงแรดกา มันเซาะหาว่าหากิ๋นเมื่อคืน เฮาก็ปากั๋นเมื่อค่ำ ไปกั๋นเมื่อค่ำเมื่อคืน เมื่อวันเปิ้นเซาะหากิ๋น เฮาไปเซาะ ไปล่าสิงล่าสัตว์ในเมื่อคืน โดนเสือขบเสือคาบไปก็มี บ่าเดี่ยวนี้ได้ยินบ่อยๆ หมู่เดียวยิงหมู่เดียวกั๋น นึกว่าเป๋นสัตว์ป่า เอาปืนเข้าจด เอาไปเอามาเป๋นหมู่เดียวกั๋น ต๋ายเมื่อค่ำเมื่อคืน อายุยังบ่เถิงก๋ำหนดเตื้อ ต๋ายไปเหียแล้ว คือไปตี้ไหนมาตี้ไหนนะ เวลาอันบ่สมควร บางทีเข้าบ้านเข้าจองเปิ้น เดี๋ยวบ่แฮมบ่ไอ บ่สัญญาณสักอย่าง เจ้าของบ้านก็นึกว่าเป๋นขโมยโจยโจ๋ร ยิงไป ใจ๊ด้ามไม้พ่อง ใจ๊ปืนพ่องก็ต๋าย เวลาอันบ่สมควร เมื่อวี่เมื่อวันบ่ไป ไปเมื่อค่ำเมื่อคืน อย่างหมู่นี้เป๋นต้น ไปก็บ่ใจ้เมินอย่างบ่าเดี่ยว สัก 2-3 ทุ่ม 4 ทุ่ม เปิ้นก็เข้าบ้านเข้าจองมา มานอนหลับ อันเนี้ย ไปตี้ไหนเมื่อค่ำเมื่อคืน เตื้อก็ออกบ้านไป เปิ้นโทรศัพท์มาบอกว่า หมอนั้นหมอนั้นเน่อ ต๋ายรถจนเน่อ ปู๊นลำปางปู๊นก่อน เขาก็เดี่ยวมันเอี่ยวใก้ๆ เอี่ยวไก๋ลำไป ละปูนปู๊นก่อน ไปต๋ายในห้วยในดอยปู๊น เยียะหื้อปี้น้องเดือดร้อนตวย เพราะฉะนั้นขอฝากฝังไว้กับปี้น้องตังหลาย พยายามเน่อ หื้ออายุยืนๆ บ่าเดี่ยวนี้ใจ๊รถใจ๊ลางโวยลำไป มันบังคับบ่ตัน มันบ่ใจ้ฮู้กำเฮา มันเป๋นเหล็กเป๋นหลัว ขอเสนอไว้หื้อลูกหื้อหลาน ผู้ฟังตังหลายได้พิจารณา เอาไว้หื้ออายุยืนๆ เนี่ยน้อย กว่าตี้เฮาจะใหญ่มา เลี้ยงเป๋นตุ๊กข์เป๋นยาก ข้อตี้ห้า เปิ้นบอกว่า